พวกที่เขามาฝึกอยู่เรื่อยๆ นั่นน่ะ หาคำตอบให้ตัวเองได้หรือยัง คำตอบของตัวเองมีแล้วบ่ มาเพื่อหยัง หาคำตอบ หาคำตอบเจ้าของ ชาตินี้สิเป็นชาติสุดท้ายได้อยู่บ่นะ หาคำตอบ ยายนวล สิเป็นได้อยู่บ่ชาติสุดท้ายนี่ เฮ้ย เป็นได้หยังเด้ เพลิดเพลินแต่หากินหาร่ำหารวยนั่นแหละ แต่ละมื้อแต่ละเว็น คิดแต่สิเอาอันนั้นไปเฮ็ดอันนี้ อันนี้ไปเฮ็ดอันนั้นหั่นเนาะ คิดแต่นำเงิน ไปเกิดเป็นไฮนี่แม่เนาะ ทุกคนเกิดมาในนี่ตายเบิด บ่มีทรัพย์สมบัติอิหยังกะซ่าง ตายคือเก่า มีกะตายคือเก่า คำตอบของร่างกายอันนี้ คำตอบของวัตถุธาตุอันนี้ เดินทางเข้าสู่ความตาย แต่คำตอบของใจนั่นน่ะ คือเฮ็ดจั่งใดสิบ่เกิด แม่นบ่ เนาะ ได้คำตอบแล้วว่าสิบ่เกิด แต่ว่าเฮ็ดจั่งใดนี่นะ นั่นแหละจึงว่าพยายามหาเครื่องอยู่ของเจ้าของ ของใจ บ่แม่นเครื่องอยู่ของกาย เครื่องอยู่ของกายก็อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย ยามตาย แต่ว่าใจนี่ตายบ่เป็นนี่ติ มันสิคิดนึกปรุงแต่งไปเรื่อยๆ เรื่อยๆ อยู่หั่น มันสิหาคำถาม หาคำตอบ ได้คำตอบ หาคำถามอยู่พอส่ำนั้นเด้ เพลิดเพลินไปเรื่อย สังสารวัฏคือความยาวไกลของชีวิตของพวกเฮาเอง ที่เขาเกิดมาตกหลายภพหลายชาติ นับบ่ได้ ยกตัวอย่างคือพระพุทธเจ้าเพิ่นระลึกชาติ หาประมาณบ่ได้เด้ ระลึกจากปัจจุบันในขณะนี้ ถอยหลังลงไป ขนาดเพิ่นมีพยานประมาณบ่ได้นะ สิหาหม่องมันสุด หาหม่องสุดบ่ได้ หม่องสุดเริ่มต้นของการเกิดของเจ้าของเองนั่นแหละ กูเริ่มต้นเกิดแบบใดนอเนี่ย ไล่ไปหาไปจั่งใดก็บ่สุด บ่ถึง บ่มี เพิ่นก็เลยตัดสั้น ให้ลงตรงปัจจุบันนี่แหละ นั่นแหละ หาต้นบ่ได้ บัดนี้ หาปลายเบิ่งกะนานี่ หาไปทางปลายอีก หาอนาคตที่มันสิเกิดต่อไปอีก สิสุดหม่องใดนอนี่ หาหม่องสุดบ่ได้คือกัน นั่นแหละ อดีตไล่ไปก็หาต้นบ่ได้ อนาคตก็หาปลายบ่มีอีก เพิ่นเลยว่าอดีต อนาคต บัดนี้เพิ่นคือบอกปัจจุบันในภายหลัง เพิ่นเลยตั้งต้นเอาปัจจุบันนี่แหละ ดีที่สุดนะ ปัจจุบันปึ๊กลงมาเลย นั่นแหละ หาต้นบ่ได้ หาปลายบ่มี สังสารวัฏ เป็นหยังคือสิหาปลายบ่มี ก็เพราะว่าความอยาก ก็อยากหาอยู่หั่นน่ะ มันก็เลยบ่มีหม่องสุด อยากว่าความอยาก หาไปเรื่อย สุดบ่เป็น จั่งว่ามาลัดเอา มาตั้งเอาตรงปัจจุบัน ทุกคนเดินทางเข้าความตายเบิดนั่นแหละ อย่าเพลิดเพลินกับการทำมาหากินนั่นถูกต้องอยู่ดอก ทำมาหากิน แต่ว่าให้มันพอประมาณ ให้มันเป็นพอกลางๆ อย่าเอาความโลภเข้ามา อยากโดยสัมมาทิฏฐิกับโลภโดยมิจฉามันคนละอย่างกันอยู่เด้ ว่าหาคำตอบ แล้วก็หาคำถามในตัวเอง ทุกคนสิได้คำตอบและคำถามในตัวเองว่าหั่นน่ะ สิหากินไปฮอดไส หรือสิมุ่งหวังแต่เอารวยรวยรวยอย่างเดียวบ่ รวยแล้วจักสิรวยเอาไปหยังเด้เนาะ คือคนมีเงินหลายๆ มีหลายๆ ก็เบื่อเด้ เบื่อๆ จักสิเอามาหยังเนาะ จั่งซั้น ถ้าคนบ่เคยมีก็เลยอยากหาให้มันมีเนาะ จึงว่าหาที่สุดของชีวิตของเจ้าของแต่ละคนคือตาย นี่คือร่างกาย เรื่องของร่างกาย ที่สุดของใจของเฮา จักอยู่สิอยู่ไส ยามใดสิพอ ยามใดสิเลิก ยามใดสิเบื่อหน่ายนะ มันหาบ่ได้ หาต้นบ่ได้ หาปลายบ่มี ฉะนั้น ถ้าทุกคนเห็นว่ามันเกิดเป็นหยังกะซ่างนี่ มันกะไปเกิดไปตายนั่นแหละ ผู้เขารวยเขาก็ตาย ผู้เขาทุกข์เขาก็ตาย น้อมเข้ามาหาเจ้าของ จุดหมายของเฮาอยู่ไสนี่ เลยว่าทุกๆคนนั่นน่ะ พิจารณาถึงความตายของตัวเองมั่ง ความตายกับนิพพานอยู่ใกล้ๆกันนั่นแหละ ในอนุสติ 10 อย่าง มรณานุสติอันที่ 9 อุปสมานุสติ นึกถึงความบ่กลับมาเกิดอีกนะ ระลึกเบิ่ง เกิดเป็นหยังก็ตาย เทวดาก็ตาย คนก็ตาย ตายเบิด คนรวยก็ป่วย ยายนวลเจ้ารวยอยู่ เจ้าคือป่วยซั่น เจ้าคือบ่ซื้อเอา เนาะ หาเงินมาได้หลายๆ แล้วก็เอาไปรักษาอาการเจ็บไข้ได้ป่วยของเจ้าของนั่นแหละ ธรรมดานั่นแหละ แต่คนมีธรรมนะ บ่ค่อยป่วยเด้ จักว่าล่ะ มันบ่ค่อยป่วยเด้ คนที่เข้าถึงธรรมแล้ว เข้าใจอนิจจสัญญา เข้าใจทุกสิ่งทุกอย่างเป็นของบ่เที่ยงแท้แน่นอน เข้าใจอนัตตสัญญา ทุกสิ่งทุกอย่างล้วนแล้วเข้าสู่ความแตกดับทั้งเบิดเลย แล้วเฮาสิทะเยอทะยานอิหยังกะดอก หาเฉพาะเครื่องอยู่อาศัย ที่อยู่อาศัย ยารักษาโรค เครื่องห่ม อาหาร พออยู่ได้แล้วล่ะ ส่ำนั้นนะ ใจของเฮาบ่ต้องไปดิ้นรนและเบียดเบียนเอาอันนั้นอันนี้คักปานนั้นดอก อย่าลืมว่ามันบ่สูญหายไปไสเด้ เจตนา ตัวกรรม เจตนา อารมณ์ นี่มันอยู่ในอารมณ์นั่นแหละ มันทับไว้ ทับไว้ ทับซ้อนกันไว้เด้ สิทับซ้อนกัน ทับซ้อนกันไว้ เฮาคิดว่าเฮาลืมไปแล้วในอัน 10 ปีบางอย่างอะเนาะ มันยังมีจักมื้อหนึ่งมันสิผุดขึ้นมา ผุดขึ้นมาปุ๊บก็ปรุงแต่งต่อโลดแหล้ว ก็เลยเป็นอนาคตไปอีกนั่น พยายามอยู่กับปัจจุบัน ปัจจุบันคือลมเข้าลมออก ทุกคนหาเครื่องอยู่ของเจ้าของเอง เอิ้นว่าวิหารธรรม หรือเรือนแห่งใจ เรือนแห่งความรู้สึก เอาความรู้สึก เอาสติไว้ในลมหายใจ เอาสัมปชัญญะเกิดความรู้สึกในตัวเองนั่นแหละ ว่าให้ทุกคนจับจุดอุณาโลม อุณาโลมก็คืออาการปีติที่มันเกิดจากความบ่คิดบ่นึก มันจึงเกิดขึ้นได้เป็นอุเบกขา แล้วมันสิระงับภพไว้ได้ตัวนั้น ถ้าคิดนึกปรุงแต่งมีอารมณ์เกิดความรู้สึกพอใจและบ่พอใจเวลาใดก็ซ่าง ภพก็เกิดเมื่อนั้น ถ้าเอาตัวนี้มาระงับไว้ ดูเข้าดูเข้า มันก็ค่อยๆจับความคิดเฮาได้เองนั่นแหละ การทรงฌาน สมถะกับสมาธิกันเดียวกันนั่นแหละ วิปัสสนาหรือว่าญาณรู้นี่ก็อันเดียวกันนั่นแหละ รู้หยัง รู้ใจเจ้าของนั่นแหละ ถ้ามันคิดไปปุ๊บดึงกลับเข้ามาลม คิดไปอีกดึงกลับมาลม เฮ็ดไปเฮ็ดมามันก็อยู่ได้แบบสบายๆ นั่นตั๊ว ว่างจากสิ่งที่เห็น เพราะว่าบ่คิดบ่นึก แต่ว่าตาก็เห็นอยู่ ว่างจากสิ่งที่ได้ยิน ว่างจากได้กลิ่น ว่างจากเสียง คือนกมันฮ้องกุกกักกุกกักอยู่นี่ล่ะ กิกกักกิกกักอยู่นี่ นกกระโดกมันฮ้องแต่เดิกๆ พุ้นเนาะ มันโกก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 แต่เดิกๆ เฮาบ่ได้อยากไล่มันเด้ ถ้าเฮาบ่คิดเข้ามา บ่ได้รำคาญ บ่ได้อิหยัง ก็ฮู้ยินอยู่หั่นแหละ ก็ฮู้อยู่หั่นว่าเสียงนกหยัง ตามสัญญามันนั่นแหละ จั่งซั้น ทุกสิ่งทุกอย่างมันบ่ได้ไหวไป มันบ่ได้กระทบ เฮาเองต่างหากดึงเข้ามา เลยเกิดความกระทบและกระเทือน นั่นแหละ เป็นจั่งซั้น พยายามนะ ทำงานกับความว่างได้หรือยัง จั่งซี้ เดินกับความว่างได้หรือยัง จั่งซี้ เวลาถาม อีกเกิดอีหยังขึ้น อย่าดึงเข้ามาสงสัย ในความสงสัยแม่นสิได้คำตอบ เมื่อได้คำตอบก็ต้องมีความสงสัยในคำตอบอีก แล้วจั่งว่าละความสงสัยด้วยการบ่คิดนะ ตอบ แม่นเฮาสิได้คำตอบ แต่ความสิ้นไปในความสงสัยนั้นก็ยังบ่ขาดเด้ ต้องบ่ดึงสิ่งใดสิ่งหนึ่งที่มันกระทบกระเทือนเฮามาคิดเลย เฮ็ดคือคนบ่มีหัวใจนั่นแหละ รู้จักบ่ล่ะ เฮ็ดอยู่จั่งซั้นแหละ อาศัยลม อาศัยลมเด้อ เป็นเครื่องอยู่ เฮาเน้นอานาปานสติ เน้นลมเข้า เน้นลมออก ให้อยู่กับลมให้ได้ อยู่ได้ทั้งความคิด ความคิดก็อยู่ในลม คิดถึงลมเข้า คิดถึงลมออก ความรู้สึกก็อยู่ในความรู้สึก อันเป็นนิ่มๆ นวลๆ อยู่ระหว่างกลางหน้าผากเฮาเองแหละ อยู่แค่นี้ อยู่ไปเท่าตายนั่นแหละ เฮ็ดจั่งใดก็ตายอยู่แล้ว อยู่ไปจนว่าเท่าตาย แม่นอิหยังเกิดขึ้นก็ซ่าง คำว่า จิตที่ถูกโลกธรรมกระทบแล้วไม่หวั่นไหว มันก็เห็นเป็นปกติ แต่ว่าเฮาบ่คิดนึกเข้ามา ว่านั่นคือหยัง เป็นหยัง ร้ายดีอิหยังนอน เอิ้นว่ากระทบ มันอยู่แต่มัน มันอยู่แต่มันเบิด เสียงก็อยู่แต่เสียง เรื่องของเขาก็อยู่แต่เรื่องของเขา แต่ว่าเฮาไปดึงเข้ามาต่างหาก มันเลยเกิดกลายว่าเป็นเรื่องของเรา จักตัวละ มันมีอารมณ์ไปร่วม จั่งซั้น พยายามอยู่กับลมหายใจให้มากที่สุด ผู้ใดอยู่บ่ได้ก็ไปเกิดใหม่เท่านั้นแหละ มีหยังวะ เนาะ เฮ็ดก็ซ่าง เฮ็ดก็ซ่างเด้ เฮาได้แต่บอก เท่านั้นเด้ และ เอา พอละ ดูสิ โอ้ ผู้บ่าวใหญ่